އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މި ނިމިގެންދާ ދެ އަހަރަކީ ވަރަށް ކާމިޔާބު މަސައްކަތްތަކެއް ކުރެވުނު ދެ އަހަރު. ޚާއްޞަ ގޮތެއްގަ މީހުން ބިނާ ކުރުމަށް، އިންސާނީ ވަސީލަތްތަކަށް، ޚާއްޞަކޮށް މުޖުތަމަޢުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމުގަ ވަރަށް ބޮޑެތި ފިޔަވަޅުތަކެއް އެޅުވި، އަދި އޭގެ ސަބަބުން ވަރަށް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ނިންމުންތަކެއް ނިންމެވި ދެ އަހަރުގެ ގޮތުގަ. ހަމަ އެއާއެކީގަ އުމްރާނީ ގޮތުން ރައްޔިތުން ބޭނުންވާ ހެޔޮ ބަދަލު، ރާއްޖޭގެ ރައްޔިތުންގެ ދިރިއުޅުން ފަސޭހަ ކުރުމަށްޓަކާ ކުރަންޖެހޭނެ އެތައް ކަމެއް ކުރުމުގެ މަސައްކަތް ވަރަށް ބާރު ދުވެލީގަ ކުރެވިގެން ދިޔަ ދެ އަހަރު ގޮތުގަ ފާހަގަކުރެވެނީ. ޚާއްޞަ ގޮތެއްގަ ޚިދްމަތްތައް ރައްޔިތުންނާ ގާތުން ފޯރުކޮށްދިނުމަށާ، އަދި ހަމައެއާއެކީގަ ޚިދްމަތް ފޯރުކޮށްދިނުމުގަ ރައްޔިތުން ބާރުވެރި ކުރުމަށް، ރައްޔިތުންނާ ގާތުން ވެރިކަން ކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ރައީސެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ދެ އަހަރު ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. ޚާއްޞަކޮށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް އިންތިހާބަކާ ނުލާ ކެމްޕޭން ކުރުމެއް ނެތި ރައީސް ވަޑައިގެން، ރައްޔިތުންނާ ވަރަށް ގާތުން އެ ހޭދަކުރެއްވި ވަގުތުތަކާ، ރައްޔިތުންގެ އިހުސާސްތައް، ރައްޔިތުން ކަންކަމާ ދޭތެރޭ ދެކެވަޑައިގަންނަވާ ގޮތް ވަރަށް ރަނގަޅަށް އަޑުއައްސަވާ، ޝައުގުވެރިކަމާއެކު އަޑުއައްސަވާ، އަމިއްލަފުޅަށް ނޯޓް ކުރައްވާ، އެ ކަންކަމާ ގުޅިގެން އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް ވަގުތުން ވަގުތަށް އަޅުއްވަމުން ގެންދެވި އިރު، އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ ހިންގުމުގެ ދުވެލި ވަރަށް ބާރުވަމުން ދިޔަކަމަށް. އަދި ތަރައްގީގެ މަޝްރޫއުތައް މި އެނގިވަޑައިގަންނަވާނެ ވަރަށް ނާޒުކު ފައްތަރެއްގެ އިޤްތިޞާދު އޮއްވާ އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ. އެއަށްފަހު އެއްގޮތަކުން ނުވިޔަ އަނެއް ގޮތަކުން ވެސް ކަންކަން ކުރިއަށް ގެންދެވޭނެ މަގު ހޯއްދަވައިގެން، އެ މަގު ކޮށްޓަވައިގެން މިހާ ހިސާބަށް މިއައިރުގަ އަޅުގަނޑުމެންނަށް އުމްރާނީ މަސައްކަތްތައް މި ދާ ސްޕީޑަށް ބަލާއިރުވެސް ފާހަގަކުރެވިގެންދަނީ މި ނިމިގެންދާ ދެ އަހަރަކީ ވަރަށް ކާމިޔާބު ދެ އަހަރު ގޮތުގަ. އަދި މިހާރު މި މޮހިރަށް ބަލާލީމަ ކުރިއަށް އޮތް ތިން އަހަރަކީ އިރާދަކުރެއްވިޔާ ވަރަށް އުޖާލާ ރައްޔިތުން ބޭނުންވާ ހެޔޮ ބަދަލުތައް، އެމަނިކުފާނު ވެވަޑައިގަންނަވާ ވައުދުތައް ރަނުން ރަނަށް ފުއްދަވާނެ ކަމުގެ އުއްމީދާ ޔަގީންކަން ވަރަށް ބޮޑަށް ލިބިގެންދިޔަ ދެ އަހަރު ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި ނިމިގެންދާ ދެ އަހަރަކީ.